పెట్టినాక నీ ప్రాణం పోతుంది బిడ్డ, నీ జీవనం పోతుందని చెప్పలేదా? అయ్యో బిడ్డ ముఖము కళ్ళ చూసే రామ రఘురామో దేవా, కొడుకు ముఖము కళ్ళ చూసే రామ రఘురామో దేవా, నా కొడుక నా బిడ్డో అలనాటి దినం అందు పుట్టకాడ నేను పూజలు చేస్తే వచ్చిన సంగమయ్య ఒక్క కొడుకు తోడ ఇద్దరు కవల పిల్లలు ఉడతారు, పుట్టినాక నీ ప్రాణం వెళ్ళిపోతుందని చెప్పిండు. ఇక అలనాటి మాటలే నా బిడ్డో, నేడు నిజమైతే ఉండే బంగారమా, నేటికి పాటైతే ఉండే నా కొడుక, ఇక నేను వెళ్ళిపోతున్నా నా కొడుక, నేను వెళ్ళిపోతూ ఉన్నా నా బిడ్డ, మీరు అవ్వలేని పిల్లలే నా బిడ్డు, మీరు అవ్వలేని పిల్లలమ్మ బంగారమా, ఇక అవ్వ చచ్చిపోతే ఒకరువే బిడ్డ, అవ్వ ఉన్నన్ని నాళ్ళు నువ్వు అన్నర బిడ్డ, ఇక పాలు వంగిపోతే అది పాశమన్నవు కరువు, అది పాలు వంగిపోతే ఇక పాశమన్నవు కరువు, ఇక పాలు ఉన్నన్ని నాళ్ళు అది పాశమన్నరు బిడ్డ, ఇక నేను పోతా ఉన్నా వెళ్ళిపోతా ఉన్నా, ఇక మీరు ఉట్టన్నాని కోటి దేవుళ్ళ పూజ, కోటి దేవుళ్ళ పూజ నేను చేసి బిడ్డ, నేను పొల్లారికి బండ్లు నేను గట్టి బిడ్డ, విముల గన్నర బిడ్డు బాకి బిడ్డ, విములగానే బాకి బిడ్డ అనే బాకిర కొడక, నాకు ఉన్నది గాని విముల సాధ బాకి కొడక, నాకు లేకపాయే నేను పోతా ఉన్నా, రేపు రేపటి కల్లా పాల కుదులు లేతే పాలు ఎవ్వరు బిడ్డు, నీకు ఇద్దరు బిడ్డ, వాడ కుదులు లేతే వాడకెవ్వరు కొడక, నీకు అంటున్నారు, నీకు చూసి చెడలే బిడ్డ, నీకు ఎవ్వరెత్తరు బిడ్డు, నేను పోతా ఉన్నా, మీరు పెరిగి పెద్దగైనాక మీరు అమ్మాడుకుంటా కోమటిల్లా పొంటి కోతులోలే బిడ్డ, మీరు తిరుగుతారా రమణిల్లా పొంటి బాతులోలే బిడ్డ, మీరు తిరుగుతాయవ్వా. ఆ కట్టము చెప్పడానికి వర్ణరహితమాట, అవలాల చూడుంది అవ్వయ్యలేని పిల్లలు, ఏ తల్లి ఏది చేతులు పెడితే బుక్కలు తిందామని చూస్తారట, కడుపు మార్చుకుంటారు, ఓ పూట కడుపు మార్చుకొని పొద్దు ఊకి పూట బుక్కలు అన్నం తిని కంటి నిండా నిద్ర పోతారట నవ్వా. మనం కడుపు నిండా అన్నం తింటేనే కంటికి కునుగత్తది, కడుపు దంపుకొని ఉన్న పిల్లలు అవ్వయ్యలేని పిల్లలు పండుగ పంప ఉన్నాడు, ఏ తల్లి ఏది చేతులు పెడితే తిందమా అని చూస్తారట. లోకం మీద చూడుంది అవ్వా, అవ్వయ్య ఉన్న పిల్లల సోపతికి అవ్వయ్యలేని పిల్లలు, ఆ పిల్లలు వాళ్ళ ఇంటికి పోతే ఇదే ఉగాది పండుగ అనుకోర్రి, ఉగాది పండుగ నాడు అవ్వలేని పిల్లలు అప్పాలు వడియాలు చేతులు పెడితే తిందామని చూస్తారట. ఇట్లా తల్లిదండ్రుల ఫోటోలు చూసుకుంటా మొక్కుకుంటా అవ్వ నువ్వు మాకుంటేనే అవ్వా, అవ్వ మాకు అందరూ వేసుకొని పెట్టుకోపోతువా అవ్వా, అవ్వ నీ కన్నుడు గంగొట్టు నిన్ననే అవ్వా, అవ్వ మమ్ములెందుకు కాని కన్ననే అవ్వా, అమ్మ మేము పుట్టినాడే అవ్వా, నువ్వు పొట్టు కోసే కొడలు తోటి అవ్వా, మా పొట్టి కోసినకి కట్టవు రాకపోవునే అవ్వా అని గా పిల్లలు ఇట్లా తల్లిదండ్రులు ఉన్న పిల్లల సోపతి కట్టే అందరి గుణాలనేటి ఒక రకంగా ఉండే చూడుంది. కొందరు తెలిసినోళ్ళు, కొందరు తెలియనోళ్ళు, జ్ఞానులు కొందరు, అజ్ఞానులు కొందరు,
తెలిసిన తల్లైతే జ్ఞానవంతురాలైతే అవ్వలేని పిల్లలు అవ్వను పోగొట్టుకున్నరాని ఆ పిల్లల్ని తన పిల్లలతోని కూర్చుండబెట్టుకొని అప్పాలు పెడితే దండం పెట్టుకుంటా సచ్చదాకా మర్చిపోరాటగా పిల్లలు ఒగొగ తల్లుంటదమ్మా. నా కొడుకుల బిడ్డల దౌడారక ముందు అత్తుర్రు దయ్య పోరగాళ్ళు అవ్వను పోగొట్టుకున్నోళ్ళు అయ్యను పోగొట్టుకున్నోళ్ళ అని ఒక్కొక్కరి మాటలు అంటే చెవులు చిత్రం పడేటట్టు మాటలు మాట్లాడతారు. సూటిగానే గాని సాటు నుండి మాట్లాడవరకల్లా అది సచ్చినంత సంబంధమైందటగా మాటలు. ఎల్లకాలం మాటలు మనసు లోపల పెట్టుకుంటారు. తిట్టినాగా తల్లె పెట్టినాగా తల్లె అని దర్వాజ కాడికొచ్చి పవని వాంచిన బిడ్డో మాకు ఆకలైతుంది, మధ్యాహ్నం ఎవరు పిలుస్తలేరు, ఏ అవ్వ పిలుస్తుందా అని మేము చూస్తున్నామా అని ఆ పిల్లలు బిక్కు బిక్కున చూసుకుంటా తల్లి ఆ పిల్లగల్లను తలుపెల్ల కొడితే దర్వాజా దాటెల్ల కొడితే 2 తలుపులు దగ్గర పెట్టుకుంటే కిటికీ సందులకేలి తలుపు సందులకేలి గా పిల్లలు కిటికీ సందులకేలి తలుపు సందులకేలి అప్పాలు తినే గా అమ్మను ముఖం చూసి గా పిల్లగల్ల ముఖం చూసి గానాడు కన్న తల్లి ఆది కత్తరు కన్న తండ్రి ఆది కత్తరు అవ్వరావే అవ్వ అమరావే అవ్వ అవ్వరావే అవ్వ అమరావే అవ్వ అమ్ముల గన్నవు గాని అమరన్నవు గాని రాత గానాలే రాత గానాలే నీ కనుడు గంగొడ్డమ్మ గంగొడ్డమ్మ గంగొడ్డు నిండా గంగొడ్డు నిండా ఎందుకనే అవ్వ ఎందుకనే అవ్వ అమ్ముల గన్నవవ్వ ఆ పిల్లలు మీటో పిల్లల మీదో చెట్టు చెట్టుకు మీట చెట్టుకు మీదో చెట్టు చెట్టుకు కొడుక చెట్టుకు కొడుక గుట్ట గుట్టకు కొడక గుట్టకు కొడుక అమ్మాని పిలుసు అమ్మాని పిలుసు వాళ్ళు పిలుసుకుంటారా కొడక పిలుసుకుంటారా కొడుక వాళ్ళు తిరిగినట్టు వాళ్ళు తిరిగినట్టు నేను యాది కట్టే నేను అది కట్టే గట్ల తిరుగుతావారా గట్ల తిరుగులవారా నేను పోతా ఉన్నా నేను వాటాలున్నా నేను వెళ్ళిపోతా ఉన్నా వాటాలున్నా నా బిడ్డను ఉండక ముందు ఎన్నే దేవుళ్ళ పూజలు చేసి నిన్ను కన్న గాని గా సాదే బాకి నాకు లేదే బిడ్డ అని ఆ కన్న తల్లి కన్న కొడుకును కన్న బిడ్డను పట్టుకొని పచ్చి వేగుల తల్లి పచ్చి బ్యాలంతరాలు గా కొడుకును పట్టుకొని గా బిడ్డను పట్టుకొని ఏడువంక రాజుల కచ్చేరు మీద నుండి రాజ్యం ఏలిన రాజు దేశం ఏలిన రాజు రాజ్యం మందు పెట్టి దేశం మందు పెట్టి రాజ్యాన రాజు ఇంటి ముందడికెళ్ళి కాళ్ళు చేతులు కడుక్కొని ఇంట్లో అడుగు పెట్టేటప్పుడు గా కన్న తల్లి సుభద్రదేవి కళ్ళ చూసి అయ్యో గిద గీద ఉరికి వచ్చి ఓ దేవుడా ఉరికి వచ్చి ఓ దేవుడా గిద గీద ఉరికి వచ్చి ఓ దేవుడా తల్లి గిరగిర ఉరికి వచ్చి ఓ దేవుడా ఇక బిక్క నలుగుకున్న వీరా నారాయణ నారాయణ నాదా కోరుకోయే బామ ఏదన్నా కోరికంటే కొడుకు తోడ బిడ్డ సంతాన బలము కావాలని నేను పుట్టకాడ పూజ చేస్తే వచ్చిన సంగమయ్య ఏమన్నాడు బిడ్డ నీకొక్క బిడ్డ లేదు గాని కవల పిల్లలు పుడతారు ఆ పిల్లలు పుట్టినాక పిల్లల పేరు పెట్టుకున్నాక నీ ప్రాణం పోతుందని చెప్పిండు నా ప్రాణం వేయడం మంచిదే అని నేను సంతాన బలం కొరకు సాగు కొప్పుకొని వచ్చినయ్యా నా ప్రాణం వెళ్ళిపోతా ఉంది ప్రాణం వెళ్ళిపోతా ఉంది వెళ్ళిపోతా ఉన్నా ఓనాదా వెళ్ళిపోతా ఉన్నా ఓనాదా చిన్ననాడు మనది చిన్ననాడు మనది చిలకల మన జంట చిలకల మన జంట ఎత్తిపోయే కాలం ఎత్తిపోయే కాలం కాలం వచ్చే కాలం వచ్చే నాదా అవసరా మన జంట అవసరా మన జంట అడవి లోపల కలిసే అడవి లోపల కలిసే కలిసే కాలం వచ్చే
నాదా నన్ను అర్థం చేసుకొని సంసారం వెళ్ళదీసినవు నొక్క మాట తింటలేదు చెటాన చెంప దెబ్బ కొట్టలేదు మనం ఊత వంటే ఓత ఉంటే లేరు అన్నరయ్యా నీ పక్క నేను వాసి అడవి నిల్లు కడతా ఉన్నావా బామరాయే బామ బామ సిన్నాదాను బామరాయే బామ బామ సిన్నాదానా నీ ప్రాణం పోతేనో నీ ప్రాణం పోతే నేను బతికాలేనే నేను మగవాయి గాన్ని కాదే నా భార్య మొదలేమో తూకువాయే ఓ బామా సందు అయితదానే నా భార్య బామరాయే బామా బామ చిన్నదానా నీ ప్రాణం పోతే నేను బతకాలేనే బామా చిన్ననాడు నీ అవ్వయ్య రాజులు చిన్ననాడు నా అవ్వయ్య రాజులు మనకు చెక్క బొమ్మలకు పెళ్లిళ్ళు వేసినట్టు పెళ్లిళ్ళు వేసిండు నిన్ను తీసుకొచ్చి నా చేతులు వెళితే నిన్ను తొడల తొట్టెలు వేసి చేతులు యాలాలు వేసి గౌరంగా గంగేరములు కోరే నిన్ను కొట్టకుంటా బామా నిన్ను దాదుకున్నా రాయే బామా మన కొడుకు బామా మన బిడ్డ బామా చిన్న పిల్లగాను అమ్మాయి బిడ్డ నిన్ను విలువాలేదే మన బిడ్డ వారి నిన్ను విలువలేదు నీ ఆశ తీరలేదు బాబు అని నన్ను విలువలేదు నా భ్రమ తీరలేదు బామా సుభద్రదేవి ప్రాణం పోయేటోళ్ళకే ఎములు కనబడుతారు గాని ఇతరులకు ఎవరు కనబడరు ఎంత మందిలన్న కూర్చుండని ఇతరులకు ఎవరు కనబడడు భగవంతుడు అనటోడు యమధర్మరాజు అనటోడు గుట్లల్లో ఉన్న గుడ్ల గూపలకు కనబడితే గూపు గూప అని గుడ్ల గూపలు కూతాయట ఊళ్ళో ఊర కుక్కలకు కనబడితే ఊర కుక్కలు ఆకాశానికి ముఖం పెట్టి జయ్యి జయ్య అని కుక్కలు మరుగుతాయట ఆ కుక్కలకు దేవుడు కనబడతాడు బాలవాక్యే బ్రహ్మవాక్య అన్నట్టు చిన్న పిల్లగాళ్ళకు ఎములు కనబడతారు చచ్చిపోయేటోళ్ళకే ఎములు కనబడతారే నాదా చుట్టాలు బంధువులు చుట్టూ కూర్చుండి కాలు దాకనే కాట్ల పెట్టేదాకనే గాని కూడా ఎవరు ఓరే నాదా నా ప్రాణం పోతుంది నా ప్రాణానికి బదులు నీ ప్రాణం పెట్టబడ్డది నేను వెళ్ళిపోతున్నా నాదా నిన్ను ఎట్లా మర్చిపోతున్నయ్యా నాదా నన్ను 3 వరుసలు దాదుకున్నావు నేను అన్నం పెట్టంగా కన్న తల్లి అనుకున్నావు నేను నీకు స్నానం ఏ బియ్యంగా తోడబుట్టిన సెల్లవనుకున్నావు పాపాన ఒక్క గడియ చేపి నన్ను భార్య అని నమ్మి నువ్వు సంసారం చేసినవయ్యా అని ఆ కన్న తల్లి చూడుంది అవ్వా మనిషి చచ్చిపోయే ముందట మాటలు ఎక్కువ వస్తాయట దీపం మారిపోయే ముందట కాంతి ఎక్కువ వస్తుందట కన్న తల్లి కడుపుల సోదంతా ఎప్పుకున్నది మన కొడుకును మన బిడ్డను సాదుకుంటే పుణ్యము సంపుకుంటే పాపము నొచ్చి నోట మాటలు ఇంతకు శటాన చెంప దెబ్బ కొట్టకు నా బిడ్డ ఆడపిల్ల మనసు అంటేనే జాలిగుండంటదయ్యా మొగోడిని 10 మాటలన్నా పడతాడు ఇక్కడ దాసుకుంటాడు గాని ఆడతల్లి మనసు లోపల దాసుకోదు కళ్ళ దుఃఖంతోటి ఆడతల్లి ఎల్లదిద్దది ఇంతమంది తల్లులల్లా అవ్వను పోగొట్టుకున్న తల్లులున్నారు
అయ్యను పోగొట్టుకున్న బిడ్డలు ఎంతో మంది ఉన్నారు. కట్టపడ్డోళ్లకు కష్టం విలువ తెలుస్తుంది కానీ సుఖపడ్డోళ్లకు కష్టం విలువ చెప్పుతే నవ్వుకుంటా పోతారే అవ్వా. ఒక్క మాట నా బిడ్డనన్నా అనరాని మాట నా బిడ్డనంటే ఏ బాయి చూసుకున్నా కన్న కడిపేనాదా ఇంటి పోతాదయ్యా కన్న కడుపునాదా నోటు పోతాదయ్యా. ఒక్క మాట చెబుతున్నా మారు లగ్గమాడకు మరో స్త్రీని కోరకు. మారు వానం వచ్చిన దానికి మాటలు ఎక్కువ అన్నారు, కొంగు మీదేసుకొని వచ్చిన దానికి కోపం ఎక్కువ అన్నారు. నాదా అందరు కట్టుండరు, కొందరు మంచి ఉంటారాట. మారు వానం వచ్చిన తల్లికి మాటలు ఎక్కువ అంటారు. ఆ తల్లి కష్టపెడితే సచ్చేదాకా ఆ పిల్లలు కోసెల్లదిద్దరాట. సావుదాకనైనా చివరి కోతరాట గాని మారు అన్న తల్లి కోసకేగలేరాట పిల్లలే అవ్వా. మారు లగ్గమాడి మరో స్త్రీని కోరినట్టయితే అచ్చిందాని కింద సచ్చిందాని పిల్లలాని మన పిల్లల్ని పేరునాన పెడతారు. మీరు చచ్చిపోయి దానికి నన్నెన్నో మాటలు అంటారయ్యా. మారు లగ్గమాడకు మరో బొట్టు పెట్టబోకు. మన పిల్లలు బయలవయ్యా సాగుకుంటే పుణ్యమయ్యా సంపుకుంటే బాబయ్యా కలకల కలకల కన్న తల్లి కన్నీరు తీసుకుంటా రెండు కళ్ళు చూసినట్టే చూస్తుంటదవ్వా. భగవంతుడచ్చి యమ పాశ వెయ్యి జీవి నరాలు గుంజంగా వలారా ఎవలారా ఓ ఎవలారో నాయవలారా తల్లి విలవీలా కొట్టుకొని అయ్యో రామా రాఘవరాజా ఇక విడువబట్ట ప్రాణమే అయ్యో రామా రాఘవరాజా గిరగిర తిరిగి భర్త ప్రాణాల కాడ ప్రాణాలు వదిలిందే నావో. రాజు శుభసేనమా రాజు భార్యడు కన్న చూశాను. సుభద్రదేవి నువ్వు ప్రేమగల్లా భార్యవాణి నిన్ను పెళ్లి చేసుకున్నా. భ్రమగల్ల భార్యవాణి భ్రమతోటి నిన్ను లగ్గమాడిన నా జంట విడనాడి పోతివానే బామా. మన పిల్లలు ఓ 3 నెలల పిల్లలైనా ముచ్చడ పెట్టేది చూడవా, 5 నెలల పిల్లలైనా అంబాడేది చూడవా, ఓ ఏడాది పిల్లలైనా నడక నడిచేది చూడబోతివే బామా. నిన్ను నేను ఎట్లా మరిచిపోదునో బామా. నీ వన్నగాన రాదు, నీ రూపుగాన రాదు ఓ బామా. బామా సుభద్రదేవి శరణోరు గల్లు కోట శివశంభుని గుళ్ళ కాడ మందలిచ్చి మాట చెప్పిను అన్నాడు నాకు. ఈడుగాని ఈడు దోర ఇంత చిన్న వయసులోన ఈడు తోడు వాసి పోతివా. నా
భర్తలు దాచుకున్న భార్యలు లేరా, భార్యలు దాచుకున్న భర్తలు లేరా, అన్నలు దాచుకున్న చెల్లెళ్ళు లేరా, చెల్లెళ్ళ దాచుకున్న అన్నలు లేరా, అవరు దాచుకున్న బిడ్డలు లేరా, బిడ్డలు దాచుకున్న అవరు లేరా. ఆగో భర్తలు దాచుకున్న ఆగో భార్య లేచినట్టు భార్యలు దాచుకున్న భర్త లేచినట్టు బామా నన్ను ఏడు అని చెప్పి పోతివా. ఈ తరహముగా పేటి గమూల చేతరిని ఒక్కడిని గప్పు అంటవా ఓ బామానివో ఒక్కడిని గప్పానైది ఒంటరిగా బతుకానైది నన్నే గది వేసి పోతివా. శివశంకరి గుల్లాగాడ మదలిచ్చి మాట చెప్పినవు ఆనాడు నీవో ఈడుగానే ఈడులోన ఇంత చిన్న వయసులోన నాయుడు వాసిపోతివా. రాజ్యాల రాజు శుభసేనమా రాజు భార్య మీద పడి కలగల కలగల కన్నీరు తిత్తండు. అగో ఇప్పటికైనా అప్పటికైనా అంటారవో సాగు కబరాగది సరగారు రకమాగది వండినకుండాగది పొడి చేడిపోతాగది సాయంత్రం దాడి సంద పీరు అంటారు. అయ్యో సుభద్రదేవి కొడుకుని కన్నదాట బిడ్డని కన్నదాట ఆ తల్లి ప్రాణం పేదాట నాని అగ ఊరంతా కలిసి రాజుగా ఇంటికి తండ్రి అమ్మా. అయ్యో వచ్చేటి మందినైనా వచ్చేటి మందినైనా రాజు కన్నా చూచనా అవునా రామ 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 రాజుకల్లా చూసినా రాజు కన్నా చూచనా అవునా రామ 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 రాజుకల్లా చూసినా నాకు ఎక్కడ వెళ్తారే ఎక్కడ పొద్దుగారే ఇరగన్ను చిన్నోళ్ళు అయ్యలారా నా భార్య ప్రాణం పోయిందని కలగల కలగల కన్నీరు చెప్తుందరే అమ్మా. ఓ రాజా శుభసేన మహారాజా ఎవరి రాత ఎట్టున్నదో ఎవరి గీత ఎట్టున్నదో మానవుడైతే ఇవాళ ఇంట్లో రేపు మంచోని అంటారు తండ్రి. ఆగో ఇప్పటికైనా అప్పటికైనా అంటారు అయ్యా. తల్లి చచ్చిపోతే ఇంటికి చిన్న కొడుకు వగ్గి పట్టాలి, తండ్రి చచ్చిపోతే ఇంటికి పెద్ద కొడుకు వగ్గి పట్టాలి. నీ భార్య మీద పడి కలగల కలగల కన్నీరు తీస్తున్నావు గాని ఆగో ఊరంతా వచ్చినావు గాని నీ పెద్ద కొడుకు మొత్తం మహారాజు ఎక్కడంటున్నారే ఓ రామ రామ. నాలుగు దిక్కుల చూస్తాండు కన్న తండ్రి గాని కొడుకు రాకబాయే కోడల్ని రాకబాయే. నా కొడుకావు మొత్తం మహారాజా ఒక్క కొడుకు వారి ఊళ్ళో పెట్టుకొని చదువుకున్నాం కొడుక కాకి కొట్టకుంట గద్ద కొట్టకుంట పెరిగి వీధి మిగుడోలే ప్రేమకొచ్చి చదువుకున్నాంరా. ఏ ఆడదానికైనా కొడుకుల గనాల కోరికలు తీరాల బిడ్డల గనాల భ్రమణ తీరాల్లో అని అంటారు. కొడుకులు వచ్చేది ఎందుకంటే ముందు నాటి గదుల కొరకు అని అంటారు. నా కొడుక చచ్చిపోయిన ముచ్చట కొడక నీకు తెలవదారా, నా కోడల చదిరేగా అత్త చచ్చిపోయిన ముచ్చట నీకు తెలవదా.